정말 많은 분들이 함께 해주시고 계신데요. 다시 한번 인사드리도록 하겠습니다. 네, 음성 품바 축제에 또 축하 무대를 하러 열심히 달려온 트롯다람쥐 가수 강혜연입니다. 반갑습니다. 오늘 어떻게 즐거운 시간 보내고 계셨어요? 제가 사실 미리 와가지고 오늘 품바가요제 참가자분들을 뵀는데 뒤에서 노래를 들었거든요. 근데 오늘 상당히 잘하시는 분들이 굉장히 많이 오셨더라고요. 그래서 사실 제가 초대 가수로 오는 게 조금 부담이 됐어요. 너무 잘하셔가지고. 여러분들도 오늘 좀 귀호강 좀 많이 하셨어요? 저 뒤에도 많이 하셨나요? 좋습니다. 식사 안 하셨어요, 혹시? 식사하셨어요? 하셨죠? 아직 안 했어요? 그러면은 약간 시장하셔서 그런지 목소리가 조금 작은 것 같은데 어떻게 강혜연을 기다리신 건 맞죠? 강혜연 좋아하시는 분들 소리 질러! 제가 저녁을 안 드셨다고 하니까 제가 막 엄청 강요하진 않을게요. 그래도 저 무대에 아직 몇 곡 더 남았거든요. 함께 아주 재밌게 잘 즐겨주세요. 아시겠죠? 네, 첫 번째로 들려드렸던 곡은 제가 알딸딸이라는 노래 들려드렸는데 이 노래가 제가 이번에 현역강3 경연에 나갔었어요. 거기서 받았던 곡인데 노래 제목이 되게 웃겨요. 알딸딸이에요. 알딸딸. 우리 이렇게 술 먹었을 때 약간 좀 알딸딸 하잖아요. 그 알딸딸이거든요. 그래서 여러분들 아주 신나는 노래니까 좀 졸리실 때 좀 들으면 좋아요. 이게 또 잠도 확 깨고 술 드실 때 들어도 좋고요. 그래서 알딸딸 많이 들어주시고, 자, 계속해서 다음 노래 들려드릴 텐데 이 곡은 지금 노래교실에서 아주 인기가 많은 곡이에요. 혹시 들어보셨을 수도 있어요. 그냥 가면 어쩌나 라는 노래인데 혹시 아세요? 그냥 가면 어쩌나 안다. 우리 팬분들 많은 것 같은데 그냥 가면 어쩌나 안다. 한번 아직 그래도 조금 계시네요. 아시는 분들. 그럼 함께 즐겨주실 수 있으시겠죠? 그러면 두 번째 곡 제 노래 그냥 가면 어쩌나 들려드릴게요. 함께 즐겨주세요. 자, 다같이 손머리 위로 박수! 나는 어쩌나 외로우면 나는 어쩌나 에라이 고생이 남자야. 그냥
나는 어쩌나 외로우면 나는 어쩌나 에라이 모습이 남자야 얄미 죽게 떠난 사랑 나는 어쩌나 외로우면 나는 어쩌나 에라이 모습이 남자야 에라이 모습이 남자야 여러분 이 노래 어때요? 너무 좋죠? 아 약간 첫 번째 곡 할 때랑 약간 분위기가 좀 달랐어요. 우리 어머니 아버님들도 여기 아버님께서 노래 시작하자마자 바로 나오셔서 춤을 추시는 거 보니까 아 이 노래가 뭔가 잘 될 것 같아요 선생님? 아 우리 또 품바 선생님들께서 노래를 제 노래를 많이 틀어주셔야 될 텐데 잘 부탁드립니다 우리 품바 선생님들. 제가 항상 직캠을 다 찾아보고 있어요. 네, 잘 부탁드립니다. 강혜연의 그냥 가면 어쩌나. 이 노래가 또 잘 돼야 제가 오래오래 가수를 할 수 있어요. 여기 강혜연 오래오래 가수 활동하는 거 보고 싶으시죠? 그럼 어떻게 해주셔야 될까요? 아, 앵콜은 당연하고. 앞으로 국민 가수가 되려면 여러분들께서 또 강혜연의 노래를 많이 들어주시면 제가 내년에도 오고 내후년에도 오고 5년 뒤에도 오고 10년 뒤에도 올 수 있어요. 어떻게 오늘부터 들어주실 거예요? 저 뒤에도 들어주실 거예요? 좋습니다. 여기 지금 어머니 아버님들 표정 뒤에까지 다 보여요 지금. 네. 그래서 대답을 잘 해주셔야 됩니다. 아, 또 음성에는 제가 거의 1년 만에 온 것 같은데 작년에 음성에서 강혜연이 봤다. 또 뵙네요. 또 뵙네요. 잘 계셨어요? 작년에 비해서 좀 강혜연이 어떤 것 같아요 지금? 예뻐졌죠? 살 빠졌어요. 작년보다 살 빠진 것 같아요? 아 이게 제가 아무래도 여러분들의 사랑을 많이 받아서 쪄야 되는데 그 현역강 경연 때문에 힘들어가지고 살이 빠졌어요. 너무 힘들더라고요 경연. 축하해. 감사합니다. 그래도 살이 빠지니까 TV에는 잘 나와요. 잘 나오고 있죠 지금. TV에는 잘 나옵니다. 네. 앞으로도 강혜연 응원 많이 해주시길 부탁드리면서 이번 곡 어떻게 보면은 공식적으로 마지막 곡으로 띄워드려야 될 것 같아요. 세 번째 곡이잖아요. 그래서 공식적으로 마지막 곡으로 띄워드려야 할 것 같은데 제가 이번 곡을 시작하기 전에 여러분들께 말씀드리고 싶은 게 있습니다. 제가 이름은 강혜연이고 별명은 트롯다람쥐예요. 그쵸? 근데 영어 이름이 또 하나 있어요. 영어 이름. 영어 이름이 뭔지 아시는 분들 혹시 계실까요? 제 영어 이름이 바로 앵콜입니다. 네, 그래서 이번 곡 끝나고 여러분들께서 제 영어 이름 뭐라고 하죠? 네, 이 앵콜이라는 이름, 제 이름을 크게 불러주시면 또 뒤에 노래가 준비되어 있으니까요. 여러분들의 센스를 기대하면서 공식적으로 마지막 곡이에요. 이 노래가 참 이름 부르기엔 딱이거든요. 18세 순위 들려드릴게요. 함께 즐겨주세요. 누가 이런 사람을 본 적이 있나요? 난 비밀이에요. 이름은 앵콜. 자, 다 같이 이쯤에서 함성!
이름은 앵콜. 아, 어떻게, 아니, 저녁 안 드셨다면서요? 집에 안 가셔도 돼요? 그래도 조금 참으실 수 있으시죠? 오늘 또 누가 대상 받으셨는지 봐야 되잖아요. 근데 너무 궁금하던데, 저는 오늘. 너무, 다들 노래를 너무 잘하셔가지고, 오늘 대상 1등 누가 할까 너무 궁금하더라고요. 여러분들 기대 많이 되시죠? 네, 좋습니다. 우리, 오늘 참가자분들 이따 나오시면 박수 정말 힘차게 오늘 사실 여기 무대 앞에서 노래하는 게 정말 떨리고 어렵거든요. 그래서 여러분들이 박수 많이 쳐주시면 오늘 참가자분들도 아주 뿌듯하게 생각하실 것 같습니다. 아, 오늘 이렇게 저와 함께 음성에서 좋은 시간 여러분들께서 만들어주셔서 너무너무 감사드리고요. 다음에 또 음성에서 뵐 날을 기대하면서 여러분 항상 건강하시고 강연 보시면서 늘 행복만 하셨으면 좋겠습니다. 그러면 마지막 곡으로 제가 또 신나는 메들리를 갖고 왔어요. 여러분들 함께 즐겨주셨으면 좋겠습니다. 메들리 묶어서 3곡 들려드리고 가겠습니다. 감사합니다. 이제 나의 기쁨을 말해주어 이제 그대 슬픔을 말해주어 우리 서로 세상 모든 것이 아름답게 보여요. 다같이 이제 나의 기쁨이 되어줘 이제 나의 슬픔이 되어줘 우리 서로 앞을 같이 하면 다시 태어날 수 있는 것 이제 그대 기쁨을 말해줘 이제 그대 슬픔을 말해줘 우리 서로 앞을 같이 할 때 행복할 수 있어요. 다같이 손머리 박수. 기쁨이 되어줘 이제 나의 슬픔이 되어줘 우리 서로 아픔을 같이 하며 다시 태어날 수 있는 것 이제 그대 기쁨을 말해줘 이제 그대 슬픔을 말해줘 우리 서로 아픔을 같이 할 때 행복할 수 있어요. 자, 이제 두 번째 곡으로 온다. 남의 일차. 비 내리는 호남선 남행열차에 흔들리는 차창 너머로 빗물이 흐르고 내 눈물도 흐르고 잃어버린 첫사랑도 흐르네 깜빡깜빡이 희미한 기억 속에 빼앗는 그 사람 아니었던 그 사람 자꾸만 멀어지는데 만날 순 없어도 잊지는 말아요 당신을 사랑했어요
준비되신 사람들 항상 푸른 언덕에 배낭을 메고 황금빛에야 축제를 여는 광야를 향해서 계곡을 향해서 먼동이 트는 이른 아침에 도시에서는 수많은 사람 이 숲속을 벗어나봐요. 다같이 내 아리소리가 들려오는 계곡 속에 흐르는 물 찾아 그곳으로 여행을 떠나요. 내 아리소리가 들려오는 계곡 속에 흐르는 물 찾아 그곳으로 여행을 떠나요. 다같이 외쳐볼게요. 여행을 떠나요. 즐거운 마음으로 모두 함께 떠나요. 누구랑? 혜영이와 같이 함께 여행을 떠나요. 즐거운 마음으로 모두 함께 떠나요. 계곡 속에 흐르는 물 찾아 그곳으로 여행을 떠나요. 내 아리소리가 들려오는 계곡 속에 흐르는 물 찾아 그곳으로 여행을 떠나요. 근데 조금 아쉽죠? 그래서 한 번 더 정리해서 다시 한번 내 아리소리가 들려오는 계곡 속에 흐르는 물 찾아 그곳으로 여행을 떠나요. 여러분들 전에 내 아리소리가 들려오는 계곡 속에 흐르는 물 찾아 그곳으로 여행을 떠나요. 내 아리소리가 들려오는 계곡 속에 흐르는 물 찾아 음성으로 이제 마지막입니다. 여행을 떠나요. 감사합니다. 네. 저희 마음도